ই কি জাত মানুষ রে বাবা? মানষর জামাই অকলতে বউ অকলতরে কত সাহায্য করে। একটা না একটা কাম আছেও আমার লাগি লাগে। তেনে একটু সাহায্য দিতো আমারে। না, আমারেও একটা পুড়া কপাল। কিতা অইছে? কিতা পুড়া কপাল? খালি বের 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 করো কেনে? কিতা আদিল কিলা কাম করায় নি তুমি? আর কিতা অউ এলাকার বউ অকলে কাম করইন না নি? না তুমি শূন্য চৌধুরী ফুড়ি আইছো গো বইন, কও চাইন। ওই আমি আদিল কিলা কাম করি। এখন কই যাও? কুন্তানো চা বওয়াইছি, চা খাইয়া দিবায়। না, না, চা খাইতাম না। ব্যাপার অইছে, ভালা লাগের না, একটু বাজার থাকি আই। আচ্ছা, একটা কথা কও চাইন, তুমি আগে চার লাগি পাগল আছলায়, এখন চা খাও না, কিতা অইছে তোমার? দূর পাগলি, তুমি আজে বাজে চিন্তা করিও না। আমি কিতা, তুমি মনো করছো নি আমি রাগ করছি? এক জরা রাগ নাই। আমি যদি রাগ করতাম, তে তোমার আতর ভাতও খাইলাম না, বুঝছো নি? খানো না চিন্তা করিও না। রোজ রোজ একই টাইমে বাজারো যাও, কিতা এমন দরকার? কাজলি, ব্যাপার বুঝলাম না, তুমি আমারে সন্দেহ করো নি। আসলে ব্যাপার অইছে দরকার তো একটা আছে। আমি কিন্তু ওই যে নকুল বাবুর দোকানো যাই, ইনো গেলে মনো করো গ্যাস্ট্রিকর ঔষধ, তোর মাঝে কয়টা দিন যদি জ্বলে, ঔষধ না খাইলে আমি শান্তি পাই না। তুমিও অন্য কিছু মনো করিও না, ঠিক আছে? মুখ মুড়া গেল না গো বেটিন, বুঝছো? যাও, যাও, মুখ মুড়া গেল না। সকালে আইও। যাইমু তো। কাম তো আমারও একলা করা লাগে সবটা। সাত দোয়ার নামে তো নাই। আরে, কথা। দেও। ইয়া রইছে। কালকে আর 15 টাকা দিছিল, আজকে 5 টাকা, 20 টাকা। আচ্ছা, আচ্ছা। খরচে করিয়াও 12 মাসে একবার আও চা একটা খাওয়া, তার জানি বাড়াইয়া জাগা জুড়িয়া বললে তো হইতো না। তারা তো একটা ব্যবসা করছে, তারা টাকা পয়সার দরকার নাই। অ ফুলজান। না ভাই। ই অইছে বাইরে এক কাপ চা, বালা করি ফুটিয়া। আর চিনি আন্দাজ করি দিবা, দিয়া তো। আমি জানি তোমার তো আতর চা মজা হয়, ভাই তাই না? আচ্ছা, আচ্ছা। ইলা চাওয়ার তো কোনো মানে নাই ভাই, আমি তো কাস্টমার। তুমিও এলাকার ফুয়া, আমিও এলাকার ফুয়া, আমি তো কাস্টমার। তুমি না খালি একলাই খাইতায় না। বিল রাখো। ঘ্রাণ বাড়াইছে গোবিন্দ স্যার। তাই তো মাথা দিছো না নি? হয়। লাগে তো বলে। আর কিতা খাবা বুয়াতে? ইয়াল্লা, আগুন দি গাড়ি লিছে গোবিন্দ স্যার মাঝে গো। হুনো, বিয়ান তো বেলা আইনা রাখলাম, কিন্তু ফ্লাক্স অত তো গরম হওয়ার কথা নায়। আচ্ছা রে বা তেরা ভাই, একটা জিনিস বুঝলাম না, আমারে তোরা বুঝাই এখন। তোমার তো ঘর খান্দান, ঘরো বউ আছে, প্রতিদিন বাইরে গিয়া চা খাওয়া লাগে নি? না, ব্যাপার অইছে, বাড়ির চা খাই, বাড়িরও চা খাই, মজা বারান্দে বউয়েও মজা করে সুন্দর করে জোরে। ব্যাপার অইছে যে তোমার দোকানর চা, যে আইয়া হামাইতেউ একটা ঘ্রাণ লাগছে চা, ফুলজানর চা কত মজা। দেখছো না নি, বেটাইন লাঙ্গে ধরি খাইন, ও আমিও আই খাবার। ব্যাপার অইছে যে তুমি পরিমাণ মতো চিনি দেও, মিঠার ইনো একটা ব্যাপার স্যাপার আছে। তারে পরিমাণ মতো যে লাড়িয়া, গুটিয়া, গুট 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 একটা শব্দ করে, এগুর মাঝে একটা মজা আছে গো, ওই যে, কোন কোন জান একবার ঠান্ডা অই যায়, বুঝছো নি? এর লাগি। আচ্ছা, চা কিলা অইছে তে? চা ভালো অয়, চা ভালো অয় তে। কত ব্যাপার অইছে, চিনি এক জোড়া দেও, চিনি এক জোড়া দেও, আরো মজা লাগবে। পারলে দুধও যদি থাকে, আপনারা দিলেই। না, দুধ শেষ অই গেছে, টাইম গেছে না, নাথ। আচ্ছা, আচ্ছা, ঠিক আছে, দাও। ওই যে গুটরা, কত সুন্দর একটা ton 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 শব্দ করে, মন ভরি যায়, মন প্রাণ ভরি যায় গো বন্ধু। Sorry, sorry. তো বিক্রি কিনি কিলা চলে তোমার জামাইগো? চলে মোটামুটি। না, দোকান ভালা, এই চলবো, চলার কথা। এরে, একটা বন দেও না ভাই, একটা বন দেও। সকালের সময় আইছি, একটা বন খাই। কেনে? সকালে কিতা কুন্তা খাইয়া আইছো না? না তো, তোমার ফোন আইছে, তোমার ফোন। ফোন, এরে, আমার ফোন তো ব্যবহার করি না, ওই যে একদিন ওই যে তোমার লগে মাতিছিলাম না নি? আর বউয়ে সন্দেহ করে দিছে। আচ্ছা, নি, মানে মারছে উঠছে নি করিয়া, ফিক্স উঠছে নি? ও, আমি ফিটলে তুমি খুশি নি? তো ঠিক আছে, মারো। ইতা তো অখনকুর বউয়াইন্তে ফিটইন। আমি আর কি সুযোগ সুবিধা পাই না আমার জামাইরে ফিটার উঠার। তার খাইতে তো আর আমার খাইতে তো মনে হয় তুরা বেশ কম আছে। হইতে পারে। কে ফোন দিছে, বেটা না বেটিয়ে ফোন দিছে? কইতা না, বেটায় ফোন দিছে। না, ও কিস্তি তুলছিলাম যে, কিস্তি তুলিয়া তো দোকানো মাল হারাইছি। খাইতায় নি? কিস্তির বেটায় ফোন দিছে। না, খাও, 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 খাও। কিস্তি তুলো কেনে? আমার ভাই তো বিদেশ, লাগলে দিমুনে, আনিও। ওরে ভাই, ইতা হকল ভাইও মাতইন। আর কামে ধরলে কুনু ভাইরও মিলে না। চা তো লই গেছে কি গো? লামায় না, লামে না। দিতাম নি, আর কাম দিলাই। ওটা চা দো, দো। গুলো টেকা চাইলে দিমুনে। ও মাই, চা টেকা দিতা না নে, উদিতে আমরা চলিও। ও, good, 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 good শব্দ করে দাও, হ্যাঁ। ও শব্দর মাঝে মজা আছে গো। ওই দেখো। পান খাইবা নি? না, পান খাই না, পানর অভ্যাস নাই। ওই যে চাও খাই জানি, তুমি বানাইয়া দাও, এলাই মজা লাগে, লাগে খাই। নাইলে কার এমরা চা খাইতো, ও যাই। আমি আবার পান একটা না খাইলে হয় না। না, বেটিন্তে খাওয়া লাগে। বেটিন্তে যদি চুট লাল করিয়া না খায়, তুমি তো এমনি দলা দুধ লাল পক পক না, তুমি চুল সাদা, ইতা খাইও না। খাইও না, ইতা। ও, ওই দেখো, ও, জর্দাদি সুপারি খাইতা না নি, খাইও না, খাইও না, মরি যিবা। দুই দিন বাঁচো, জোয়ান বেটি, বাঁচতা না নি? না, ইতা খাইও না। পান গুয়া খাই খালি। খুব ভালা, খাইও না। জান ঠান্ডা, হ্যাঁ। কাপ তো। জানে, ওই যে খাইছি না নি, খাওয়ার যখন জানো তো এটা জ্বালাতে জ্বালাতে পেট উট ভরি গেছে। আর জানে স্যার ঘুমাই যেতাম, ফালন যদি হইতো ঘুমাই গেলাম, মানে খাওয়ার উপরে খাওয়া। আচ্ছা, বাড়িত গিয়া ঘুমাও। বাড়িত গিয়া ঘুমাই। না, বাড়িত গিয়া নাকি তুমি মাইন্ড করছো নি? তুমি মাইন্ড না, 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 মাইন্ড করার কিতা ইনো। একটু দাও না, সুপারি একটু দাও না। খাই না, ওই যে তুমি খাইছো দেখি আমার লালচ লাগছে গো। লালচ হইলে কি পরানোর বন্ধু। দেখি তুমি যে আংটি। তা অত দাদা কই না বেটি। আমারও আছে, নিতাই নি একটা আমার? না, না, না রে ভাই, না। এর আতটা বড়, কলজা বড় আছে গো। তুমি নিতে পারবায়, কোনো সমস্যা নাই। না, বাতালে তাই না। না, খাইলাও তো, পুরা খাইলাই। তুমি বিষও দিলে বিষও খাইমু। না, বিষও দিয়ে মানুষ মারতাম না। তোমার কাস্টমার একজন মরবো, কাস্টমার একজন মরবো, ডেইলি তিনবার, চাইরবার, চাইর পাঁচটা 20 টেকা নষ্ট অইবো আমার। কাপড় নয়া কিনছো নি? কাপড় নয়া কিনছো নি? এলা, ও তো তা মাতইন কেনে গো। চা এক ফুটা খাওয়াতে লাগে, দুনিয়ায় মাতো লাগি যায়। আগো, চা খাইলিছি, অখন যাইতাম, অখানো তোমার নিয়ত নেই। আসলে তুমি ব্যবহার, আমি খালি চা খাইতে আমি কিতা গপ করানি লাগি দোকান ইখান খুলিয়া বইছি? না, ইখান ঠিক আছে। ওই যে হলদিয়ার মাঝে তোমার তো চেহারা সুন্দর, মাশাআল্লাহ, চেহারা সুন্দর, যে নায়িকা লাখান। পপির নাক মুখ ওলা, চুড়ি লাখান দাঁত, আর ওলা সুন্দর, তাই ওলা সুন্দর। পাওয়া যায় চেইন বান্ধইন, চেইন বান্ধইন, ওটা বান্ধইন, দেখো না, পাওয়া এলা, অখন পাও দেখানি লাগবো নি রে বাবা, বুঝলাম না কুনটা। না, সুন্দর লাগে, সুন্দর। না, অত সুন্দর সুন্দর দেখা লাগতো না। দেখা দিবা নি, স্যার? না, লিখে রাখো, লিখে রাখো। তুমি একটা পাইলিও। না, আমার খাওয়া লাগতো না। দেখা কিন্তু বাক্য হয়ে গেছে। লিখে রাখো তুমি, আন্দাজ করে লিখে লাও, যে স্যার লেখো, সমস্যা নাই। ও দেখা নি? ওই যে চুড়ি, ওই যে চুড়ি, দেখা নি, ঝনঝনি করে। চার জেলা ওলা good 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 করে, তোমার চুড়ি ওলা চন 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 করে, সুন্দর। আচ্ছা, আচ্ছা। দেখি। আচ্ছা। বিরক্ত কেন? না, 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 না। আচ্ছা। টেকা কুনটা দিলাই যেন? আচ্ছা, আচ্ছা, দিমুনে। মানে কিস্তি দেওয়া লাগে। দিমুনে। আইয়া বইবো তো উঠিয়া যাইতে পারবো। বের, বের, বের। আমার যেমন আর কাম নাই। তেরা ভাই, ও তেরা ভাই, ঘরো আছইন নি? ও তেরা ভাই। মতিন ভাই নি? ও, ভাবি নি, ভালা আছইন? ও ভাই, ভালা আছি। কিতা খবর? তেরা ভাই ভালা? না, তাইন নাই, একটু বইন ভাই, আমি চেয়ার লই আই। ভাই, আমরার দুয়ারে দেখি কিলা কিলা? না, ভাই, পাইলাম, তেরা ভাই। আচ্ছা, হোক ভাই। ভাবি, তেরা ভাই কই গেছইন? তাইন বাজারেদি গেছইন, কুনতা কইতাম নি? মনে মনে কইছলাম ভাবি, তাইনও বেকার, আমিও বেকার। দুইও ভাইয়ে মিলিয়া পুকুরিত মাছ চাষ করতাম। ওই ভাই, আপনে কইয়া দেখইন, ছোট ভাইয়ে বিদেশ থাকি টেকা দিরা, আর কুনু মতো সংসারটা চলের। ওই, আমিও দেখলাম, তাইন সারাদিন ঘুররা আর খাইরা। আচ্ছা ভাই, বও, ভাবি চা লই আই, এক কাপ চা খাইয়া যাইবা। না না ভাবি, ইতা কষ্ট করা কেনে? কাজলি, এ কাজলি। কিতা অইছে? চা কে খাইয়া গেলা? ও, মতিন ভাই আইছলা, তুমারে তুকাইয়া। কই চা এক কাপ দিন। অউ দিলাম আর কি। নিজের ঘরো চা খাইরাম না, কতদিন ধরি খাইরাম নি? খাইরাম না, কিতার লাগি খাইরাম না? টেকা বাঁচাইবার লাগি। আর কুন জাগার কিগু আইলা, তুমি চা দিয়া ফিরিতি কররায়, নায় নি? ইয়া আল্লাহ, ইনো ফিরিতির কিতা অইলো? ইতা কিতা মাতো? তে, মানষে কিতা ঘর থইয়া কিতা, অউ তার অউ আমার ঘরো আইয়া চা খাইবো নি? অতা ফেস কিতা তুমি আমারে হিকাও নি? তুমার আল্লার দোয়াই লাগে, তুমি আমার উপরে বদনাম তুলিও না। তুমি আস্তা দূরিতা কররায় কেনে? ঠিক আছে, তুমার যেটা ইচ্ছা অতা করো, আমি আর তুমারে বাধা দিতাম না। বাধা দিয়া লাভ অইবো কিতা? নিজে ঘরো চা খাইরাম না, কিতার লাগি খাইরাম না? দুইটা টেকা বাঁচাইতাম, কিলা দুইটা টেকা আমার রুজি অইতো, অকটার লাগি তো। জিও করি, আর দুই একজন আইলে দিও, চা কলা খাবাইও, সমস্যা নাই। চা তুমি খাবাইতায়, ইনো আর আমি না করিয়া পারমু না। অত মাত হুনাই গো আল্লায়। ইয়া, ভাবি, দোকান লাগাইয়া আইছইন নি? না রে ভাই, তুমার ভাই আছইন দোকানো। না, ভাইর আতর চা মজা অয় না। আপনে আর দোকানো কুন সময় আইবা? আইজ আর দোকানো যাইতাম নায় ভাই। আর কাইল যে সময় দোকানো আইবা ভাবি, ওই সময় যাইমু নে। দেখরায় নি বেটাইন্তর হালত, মাইলে নওরার মাইলে নওরা অকল। আমি যুদি চার মাঝে লবণও গুলিয়া দেই, কয় মজা অইছে। আমি তো কুনতা বুঝি না। বিষও যুদি ফুরাইয়া দেই, তাও কইবো মজা অইছে। বাড়িত কিতা বেটিন্তে চা বানাইন না নি? ময়লায় ছয়লায় জাম লাগিয়া বই থাকছে। কই গেলায় গো? ওই আও রুশি। বের কয়টা বাজে? হুনো, ওগুর মাঝে দোকানো বাংলা পয়সা উয়সা আছে। ইয়ো কিতা, কাইলকু কারে কারে টেকা দিছলা, সব লেখা আছে নি খাতাত? ও, আমি লেখিয়া থইছি। আর বাকিও যে গেছে, অতাও লেখিয়া থইছি। দোকানো বাকি দিতে দিতে নু লাভ সবটা যার গি আমরার। কিতা করবা? কিচ্ছু তো করার নাই, বাকি তো দিতে অইবো। বাকি ছাড়া ব্যবসা অয় নি। খেয়াল করি দেওয়া লাগবো, বুঝছো নি কিতা? আমি লেখিয়া থইছি, বাদে গিয়া তুমি লইও টেকা অগু। সিগারেট কোম্পানির ওগুরে কইবা কিতা, যদি হে ঠিক মতো সিগারেট দেয়, তার দ্বিগুণ দিত, আমার দ্বিগুণ, আর না, না করি। ইতা তো যে আদুম সুদুম করে, ঠিক মতো তো দেন না আনিয়া। বন কতটা দেখছি নষ্ট অই গেছে, ইগুন কিতা করছো? ইগুন তুমি বেটারে কইও, ইগুন নিতো আইয়া, ইগুন কিতা করতাম আমরা? তে যাইগি আমি, আর তুমি ইয়া করো, চা জাল দিয়া। ও, তুমি যাও, আমি চা জাল দিয়া লই আইরাম। তুমি না আওয়া পর্যন্ত আমি বাজারো যাইতাম পারতাম না, নু? আচ্ছা, তুমি চিন্তা করিও না, তুমি যাও, আমি লই আইরাম তো। কবুতর, কবুতর। কবুতর নি? এই যে বাক বাকুম, বাক বাকুম করে না নি, কবুতর। আমার সাতটার মাঝে দেখলাম তিনটা পাইরাম না, মনে হয় ও বাড়ি আইছে। আমি একটু আগে দেখছি। আমরার বাড়িত নি? ও, ওই রে বা না ভাই, না। আমি নখন আইলাম, বাড়ি থাকি বারইয়া। না, আছে, আছে। আমার বিশ্বাস, আমার বিশ্বাস কবুতর কিন্তু অনো আছে। ইনো তো না রে ভাই, বাবা। এই, উড়াল দিয়া আইছে আনা ভাই। আমি তো মিছা মাতি আইতাম না রে বাবা। উড়াল দিয়া যদি আইয়া থাকে, কবুতর কার, তোমার তো? আমার, আমার। তোমার যদি নইয়া থাকে, তোমার বাড়িতে এমনেও যাইব, চিন্তা করার কুন্তা না। কই যাইতা? গরম ভিতরে হামাইতো না? না, যাইমু কি, বাড়িত যাইমু কি? অখন যাইতাম না, যাও কি? অখন যাইতাম না। যাইরাম। আর দোকান বাকি নু বাক্কা বাড়ি গেছে। দিমুনে, দিমুনে। ভাই তো আর যাইরাম কি না? ভাই বিদেশ থাকি গেলে রে ভাই, আমার কত যায় ঝামেলা, কিন্তু তো বালা করি জানো তো একটা তুমি। বুঝছি রে ভাই। তে যাই গিয়া ভাই, কবুতর, ওই। ঠিক আছে। কবুতর তোমার তো? ওই, ওই, আমার, আমার। তোমার বাড়ি যাইবো, তুমি যাও কি? চিন্তা করো না। আর আমার বাড়ি যদি আইয়া থাকে, আমি নিজে নিয়া দিয়া আইমু নে, না, না, ঠিক আছে। না, তুমি দেওয়া লাগতো না, আমি নিমু নে ইয়া। অইছে। যদি নয়, আমি নিমু নে ইয়া। হারামজাদা, হারামজাদা, খালি বউরে ফলো করে। লাগি? না, না। ইটা যদি আমার চউখো পড়তো, তে আমার চউখ কানা অই গেল নে। না, না, আমি ইটা মারছি না। ব্যাপার, ও না, ও ইটা আতো আইলো কেনে? এরে, ব্যাপার অইছে ফুলজান, আমি তুমারে কই, ব্যাপারটা অইছে, আমরা কবুতর বাক বাকুম, বাক বাকুম করে না নি, কবুতর। কবুতর কিতা আমার ছালো নি? হ্যাঁ? না, না, ছালো আইতো পারে। ওই যে শব্দ পাইছে না নি, শব্দ পাইয়া লগে ওলা উড়াল দি গেল। এর লাগি ইটা মারতায় নি? ইটা মারলে যদি আমার চউখ কানা অই যিত? তুমার চউখ যদি কানা অই যিত, ভাইয়ে দুইটা চউখ তুমারে দিলাইলাম অনে। ও, তুমার চউখ আমারে দিলাইবায়, তে তুমি কিতা করলায় নে? আমি আর কিতা করতাম? আমার তো চউখ থাকা অবস্থায় আমি ওই তুমারে ফলো করি চলতাম। কিতা? চউখ থাকা যেটা আমার না থাকা ওটা সমান কথা। ও তুমার চউখে আমি চলতাম কই। হাছা কথা। আমার চউখে চলতায়? কুনতা খাইয়া আইছো নি? না, ব্যাপার আছে খাইমু। এইটা না নি হোটেল, না, sorry, sorry, sorry. ইয়ে করতে না নি, ওই যে চা খাইতাম। না, আমি আজকে দোকানো যাইতাম না। তাইন গেছইন। তুমি চাও নি আজকে ভাইয়ে চা খাইতাম না? তুমি চাও নি চা খাইতাম না? আমি যাওয়ার লগে চা খাওয়ার সম্পর্ক কিতা? সম্পর্ক আমার তো জামাই আছইন, তাইন দিবা নে যাই। ফানসা লাগে চা। তুমার জামাইরা তো চা ফানসা লাগে। তো আমিও দেই না নি, জামাই তো খালি ঢাইল্লা দেয়। ঢালার মাঝে বরকত আছে বইন, ওই যে উয়ার দি যে চিনি দিয়া কুট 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 করে, ই শব্দ তো হুনা যায় না ইলা। ই শব্দত আলাদা একটা ছন্দ, তাল, লয় আছে। আছে নি? তুমি যেলা মাখাইয়া দেও, ইলা হে পারে না। তুমার জামাইয়ে পারে না। যাইবা কি না অন্তে কি? না, আমার জামাইরে খবর দিতাম। না, ইটা তো তুমার ভাষা লই চললাই গো, তো আমি দায়ী নাই। আনাবাতি যাও, আনাবাতি যাও, যাইবা, যাইবা, যাও। যাইবা, যাইবা। ইয়ে? চা টেকা দি খাইরাম, খাবাইলে খাবাইবা, না খাবাইলে না। তো কিতা অইছে? এমন নাকি একবারে টেকা দি আমার আদ্র কামাইলিরা। বাকি থইতে থইতে খাতায় কেন তো বড় অইছে। যাইবো নে আমার জামাই গিয়া বাড়িত যদি না জান দিব, তো চিনবা আমার জামাইরে। ই কি জাত মানুষ রে বাবা? রাইত ফুয়াইলেও খালি বাইরে, বাইরে, বাইরে। সারা দিন বাইরে থাকে, তারপরেও মন ভরে না। জীবনে অত মানুষ দেখছি না, ইলা মানুষ আমার কপালে আমি দেখছি। একটা তাবিজ বানাইয়া দে। আরে, ও বাবা। একটা তাবিজ বানাইয়া দে। হো। কই আছলায়? আমি এই তো বাইরে গেছিলাম, কেনে, সমস্যা? বিয়ানে খাওয়ার ডাকুনার আগেও বাইরে। আচ্ছা, এরে, হুনো চাইন, বাইরেও তো কিতা? কাজুরি, তুমি তো গায়ের উপরে দরবার করায়, গায়ের উপরে পড়িয়া দরবার করায়, ইটা তো ঠিক অর না। ওই যে আমি কত সুন্দর মুড লইয়া বাইরে আমি আছলাম, মুড খুব সুন্দর আছিল, বুঝছো নি? ওই যে মন মানসিকতা বালা আছিল দেখিয়া, ফ্রেশ আছিল দেখিয়া আমি গান গাইয়া গাইয়া ঢুকছি। অখন তুমি ওই যে কাম করায় করায় সুন্দর জিনিস, তুমি বউ, তুমি তো ঘরর কাম করতায়, আমি তো মাঝে মাঝে সাথ দেই তুমারে, কিন্তু ওই যে তুমি আমারে কইরায় বাইরে তো কিতা, তুমার কিতা আমার সন্দেহ অয় নি, কও চাইন? আচ্ছা, আচ্ছা, বাইরে থাকলে তুমি বালা থাকো, আর ঘরো আইলেও শান্তি। তার মানে আমি তুমারে শান্তি দেই না। এই, এই, আমার কথা হুন, কথা কান্তা হুন, বড় সুন্দর মন লইয়া আইছলাম, বুঝছত না নি? তুই আমারে ইয়ে করবার দিছত না, আমার কথা কান্তা বুঝ, তুই কিতা আমারে সন্দেহ করস নি? আমারে সন্দেহ করিস না। এই গাঁওর মাঝে তেরা মিয়ার লাখান পিওর, পিওর ফুয়া পাইতে না কিন্তু, বুঝছত নি? তুই কিতা হালত লাগাইছস? সন্দেহ করতাম না কিলা? আস্তা দিন যে টোটো করা বাইরের মধ্যে, ঘরো একটু সময় দেও নি আমারে। ঘরো কিলা আমি সময় তুমারে দিতাম? আওয়া বাদে কাপড়লান ফুস ফুস করো। তারপরেও তো একটু কান্দাত বও না। বও নি, যাওগি আর মানষর কান্দাত যাওগি। ও সোনা মা, তুই কিতা লাগাইছস আমার লগে? মাইর করতে না কিতা? কিতা মাইর করতে না আমার লগে? তুমার লগে মাইর করতাম কিতা? তোরে বিদায় করবো না, আমি যাইমু গি বাড়ি, জানিস নি? আরে হারাইতায় নি? হারাইতায় নি আরো ঘরে? হারাই দিবি, তুই হারাই দিয়ে, তো হারাইতাম না, হারাইতাম আমি কইছি নি, আমি আজকে আমার মা বাপরে আনমু, আনমু আমার ভাইয়াইন্তরে, আনিয়া দেখমু, হারাও, হারাও, তুমি হারাইতায়, হারাও দেখি তুমি হারাও কিলা, আমিও দেখতাম তুমি হারাও। ইখান তো কইছি না। না, তুমি হারাও। ইখান আমি কইছি না, হারাইবার কথা কইছি না, না, আপনে ফুস ফুস করিও না। ই সংসার ইলা টিকে না গো, বুঝছো নি? সংসার, আমরা তো বাইরে ঘরে চলে না নি, মানষর লগে চলাফিরা করি না নি, কত সুন্দর মাতে, মুলায়েম করি জামাইর লগে সুইট ভাষায় মাততে অয়, বুঝছো? এর লাগি জামাই বাইরে সময় দিতায়, আর বউরে সময় দিতায় না। না, না, সময় তো দেই, আমি তো সময় দেই। তুমি ওলা, ওখন যেলা মাতরায় সুন্দর করি ওলা মাতিও, নাইলে যাইমু গি ফালাইয়া কিন্তু। রাগ কিন্তু ঘুরে, রাগে ঘুরে, মাথা ডর দেখাই যায়নি। কিতার ডর দেখাইতাম তোরে? তুমি যাওগি আমারে ফালাইয়া। আবার এমনেও আইবা। ওই, আইতাম না, যাইরাম গি কিন্তু কইলাম। আইতাম না, যাইরাম গি কিন্তু কইলাম। যাও, যাও, দেখমুনে। কে ধরে? দেখমুনে। খবিস কেন? বেশি বেশি কেন? কিছু বেটাইন তো খাইছলত আছে। মাতর আগে আত উঠি যায়। এই যাই গিয়া। হয়, বসো, বসো। চা মতো। না, আমি দিয়ে যাই, আমি দিয়ে যাই। এরে, আমারে এক কাপ চা দেও। চার লগে বিষ যদি থাকে বিষ দিও, সুন্দর করি গুটিয়া বিষে আর চায় এক লগে যেলা মিশি যায়, ওলা দেও। আর খাওয়া বাদেও যেন আমি একবারে টাইট অই যাই। দেও। একদম। কিতা অইছে তেরা ভাই? ভাবির লগে দরবার উরবার করছো নি? না, না, দরবার উরবার নায়। ব্যাপার অইছে, হালকার উপরে টক্কর একটা অই গেছে, বুঝছো নি? টক্কর আজকে না দিয়া আমি পারছি না। কারণটা অইলো কি, ওই যে খালি সন্দেহ করে, সন্দেহ করা তা ঠিক নি, কছাইন। আমি কুনু বেটির মুখা চাইনি। বারা যে বারো, ওই যে তুমি কইতা পারবা, আমি কুনু বেটির মুখা চাইনি। জানে কইছিল না নি, লইয়া পড়ি দিতাম, পড়ছি না। ওই নৌসা, আর হুনো, বউর লগে দরবার উরবার করিও না। বউ অইলো কি মায়ার জিনিস, বউর লগে খালি দরবার করো খালি। খুব মজা চা অইছে, খুব মজা অইছে। এরে কাম করো, তুমি খাও এক কাপ খাও, পয়সা ভাইয়ে দিমু। ইতার লাগি আমি খাওয়া লাগতো না, তুমি খাও রে ভাই, তোমার মাথাটা না, আরে আমার কইলজা কত বড়, আমার বউয়ে জানে না, বুঝছো নি? কইলজা বউয়ে জানে না। কিতা অইছে? বউরে কিতা মারছো উঠছো নি? কেনে দরবার করলায়? না, না, ব্যাপার অইছে ওই যে তুমি আন্তাজে দুধ দিছো, আন্তাজে পাত্তি দিছো নানি, সবটা মিলাইয়া গুটছো নানি, কত সুন্দর একটা ঘ্রাণও বার অইছে আর মজা অইছে, এর লাগি তো মজা অয় ব্যাপার। যাও বাড়িত যাও, গিয়া দেখো বউ কিমান বাপর বাড়ি গেছে গি। আল্লায় নিকান করাইবা। কিতা? কিতা কইলা? ব্যাপার অইছে ওই যে তুমি ব্যবসা কররায়, কত সুন্দর ব্যবসা কররায় না, দোকানো কিন্তু মাল আরো তুলা যায়, দোকানো ওই যে তারিয়ার মাঝে ফাঁক ফুকর অনেকটা আছে, অনেক টেকার মাল কিন্তু হামাইবো গো, বুঝছো নি? আমি কইছিলাম কিতা, আমারে পার্টনার করিলাও, আমারে যেন পার্টনার করিলাও নানি, দুইজনে ভাই বইনে দুইজনে সুন্দর করি আতে আত রাখিয়া ব্যবসা করমু। কিতা কও তুমি? তে আমার জামাইরে কিতা করতাম? আমরা জামাই বউ এম দুইজনে মিলিয়া ভালা ব্যবসা কররাম, বুঝছো নি? আর কেউরে লাগতো নায়। না, আমি কইছিলাম কিতা, ওই যে জামাই তো আছে, জামাইরে তো ফালাইতে পারতে না। তারে একটা সাইড মারি, কিক মারি রাখি দিবা। সমস্যা নেই, সমস্যা নাই, আশা করি। তেরা ভাই, মিজাজটা কইলাম খারাপ করাইও না, বুঝছো নি? যাওগি, চেম্বারে যাওগি অখন। আচ্ছা, ও যে কথা খানটা তুমি আমারে কইলা, ইটা মন থাকি কইছো নি? আসলে তোমার মিজাজ গরম অই গেছে। কে? তুমি কইলা আমার জামাইরে থইয়া তোমার লগে ব্যবসা করতাম। কিতা মাতরায়? আস্তে মাতো, আস্তে মাতো। এগু তো তোমারে একটা প্লাস পয়েন্ট দিলাম। মানুষের জীবনের উন্নতি করতে অইলে কিন্তু বহুত পথ অবলম্বন করা লাগিব। এগু তোমার আমার রে ভাই, অত উন্নতির দরকার নাই। আমরা জামাই বউ যেলাও আছি না নে, ভালা আছি, বহুত সুখে আছি, শান্তিতে আছি। বুঝছো নি? আর কুনতা কওয়া লাগবো নি? না, কিতা কথা রে কবেন? ঘরো দরবার করি আছি, অখন তুমিও দরবার করতেছো কেন আমার? আপনে তো আমার মিজাজ খারাপ করে শান্তি লাগে আসলাম। বাইরে এটা ঘরে দাও। রাগ করি না তো। গুয়া অখন খাওয়া লাগবো নি? টেকা দিতা না নি, স্যার? দিমুনে, দিমুনে। বাকি খাতা ইখান ভরি যার, লেখতে লেখতে। তেরা ভাই, ও তেরা ভাই। ইনো তো বাক্কা টেকা। সানাউল্লাহ 900 টেকা, বসি মার। মেম্বর বিস্কুট বিল 180 টেকা। লাবণী 200। তেরা ভাই কই? ও, অনো পাইছি, তেরা ভাইরে পাইছি। তেরা ভাই। তেরা ভাই নিবা। আসসালামু আলাইকুম ভাবি। ভাই বাড়িত নাই নি? না, তাইন তো বারো অইয়া গেলা। বারো অইয়া গেছে কি? ওই। এক কাম করো তো, অনো তো আপনারার একটা বিল আছে ভাবি। সিরিয়া দিলে। কিতার বিল? 580 টেকা অইলো গিয়া চার বিল। 116 কাপ চা, আর অন্যান্য বিল আছে 120 টেকা, 700 টেকা। তেরা ভাই, তাইলে অখানটা দিবা আপনে। ভাই, আপনে মনে হয় ভুল কররা। তাইন তো অখন চা খাইন না, চা খাওয়া বাদ দিলাইছইন। চা খাইন না? ও ভাবি, আমার দোকানো আপনে অখনো যদি যাইন, গেলে তানরে পাইবা, চা খান। আসলে ব্যাপার কিতা ভাবি জানইন নি? আমরা দোকানো যে চা আনি, দুধ আমরা ওই যে নিজস্ব ফার্ম থাকি আনার চেষ্টা করি, বিভিন্ন ফার্ম আছে, ওটা থাকি আইনা খাঁটি দুধ দিয়া বানাই, এর লাগি চাও ভালা অয়। তেরা ভাই সহ আস্তা গ্রামর মানুষ গিয়া আমার দোকানো চা খায়। আপনেও যাইন যেন ভাবি, ভাইর লগে। আচ্ছা ভাই, তা নাইলে কইমু নে আপনে আইছলা। না, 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 ভাবি, খালি কইলে অইতো না। কারণ অইলো গিয়া আমার স্লিপ তান আতো দিবা। আমার মাস শেষ, দোকানো মাল তুলতাম। প্রত্যেক দিন সকালে দেখউক্কা খালি গাড়ির ইয়ে দেওয়া লাগে, বিল দেওয়া লাগে, সিগারেটর বিল, বিস্কুটর বিল, নানান বিল। এরপর দেউক্কা, দেউক্কা। রমিজর টাইন রইছে 300 টেকা। এরপর দিল গিয়া মেম্বরর টাইন 180 টেকা, লাবণীর টাইন 200 টেকা। ফনাউল্লাহ, না, সরি, ফানাউল্লাহ, ফানাউল্লাহ, ফানাউল্লাহ বসি মাল নিছে 900 টেকা। আমারও তো ভাবি ব্যবসার পুঞ্জির দরকার আছে না নি ভাবি? আপনারা থাকতে যদি আমি যদি ভাবি ব্যবসা ইখান আটাইয়া যাওয়া লাগে, ইটা তো আসলে না, না, চিন্তা করবা না, আমি কইমু নে। জি আচ্ছা, জি আচ্ছা ভাবি। আসসালামু আলাইকুম। আচ্ছা, আপনার বউ কিতা দোকান চালায় নি? ও কিতা কইলা ভাবি? আমি মাল যা লাগে ম্যানেজ করি দেই, আমার বউ দোকান চালায়। হুনুক্কা ভাবি, 700 টেকা পুঞ্জি থাকি আমরা শুরু করছিলাম কারবার, জামাই আর বউ মিলিয়া। অখন 21,000 টেকা পুঞ্জি আমরা ভাবি, ভাবি আমরা সুখর সংসার ভাবি। তাইর আতো যে ভাবি, যে লক্ষ্মী ভাবি, যে চা বানায়, আপনে একদিন যাওয়া লাগবো ভাবি। গিয়া এক কাপ চা আপনে খাইবা, এগুর বিল আমি লইতাম না, আমি তাইরে কইয়া দিমু। যাই কি? আসসালামু আলাইকুম। কিতা অইলো যে মনটা খারাপ কিতা লাগি? মানে কুনু সমস্যা অইছে নি? সমস্যা অইলে তো কইতা, জামাই আছে, জামাইরে কইতা নানি যে কুনু সমস্যা অইছে। আজকে থাকি আমি আর চা খাইতাম না। চা খাইতা না বা? আখতা ধরি চা খাইতা নায়? কেনে, কুনু সমস্যা নি? না, কুনু সমস্যা নাই, এমনেউ কইরাম। না, না, ঠিক আছে। অত দিনে বালা একটা ডিসিশন নিছো, খুব ভালা অইছে জিনিসটা। ব্যাপার অইছে, দেখো, ওই যে কাজলি, আমি যে চা খাইরাম না, আল্লায় কিতা আমার দিন নের নানি, আল্লায় আমার ভালাও দিন নের, আর আমরার কিতা টেকাও বাঁচের, টেকাও বাঁচের নানি। ঠিক কইছো। এখন থাকি আমি তুমারে ফলো করমু, তুমি যা করবায় আমিও তা করমু। ও সোনা মাই, আমার টুনটুনি বউর মুখো দেখি অত দিনে সু-বুলি ফুটছে গো, এই? ও আমার টুনটুনি ময়না, বাবুই পাখি গো, এই? তুমারে খুশি দেখিয়া আমারও খুশি লাগের। হাছানি গো আমার বাবুই পাখি? ওই গো আমার টিয়া পাখি। ও নো, তুমার চিঠি। 116 কাপ চা, 580 টেকা। আরো কিতা কিতি 120 টেকা। মোট 700 টেকা। ও টিয়া পাখি, তুমার জবান দেখি অকেজো অইগেলো। ব্যাপার অইছে, আমি তুমার জামাই, বুঝছো নি? আমারে লইয়া ইয়ার্কি মস্কারা করা কিন্তু তুমার উচিত নায় গো। আমি তুমার সব খবরও রাখি। বারবার কেনে ঘরো আও, কেনে যাও, বারবার দোকানো কেনে যাও, কার লাগি যাও, তাও বুঝি। কিচ্ছু মাতি না। কই দেখি কতখান করতে পারো। ছি, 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 ইখান তুমি কইও না। আমি তুমার জামাই। এরে, কুলর কলঙ্ক আছে, তেরা মিয়ার কুনু কলঙ্ক নাই। আমি খালি চা খাওয়াত যাই। চা খাওয়াত যাও? চা মজা অয়, তাইর আতর চা মজা অয়। ব্যাপার তাইর আতর চা মজা অয়। ও আচ্ছা, এর লাগি তো আমার আতে চা বানাইতায় না। থাকো, না, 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 না। তাইর চা খাও। খাও তুমি, আমার লগে মাতিও না। এরে, তুমি এরে খানা রাগ করা কিন্তু, বুঝছো? রাগ গুসা করতে পারে না। আমার কথাটা বুঝো, চা তো খাইছি, আর তো কিছু খাইছি না। থাকো। ও ফুরিরে লইয়া থাকো। না, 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 ফুরি না, বেটিরে আনো। আনো বেটিরে, বেটি ফুরি। ছাড়ো তুমি আমারে, আমি আজকে থাকতাম না তুমার ঘরো। থাকো তুমার সংসারো। ইয়াল্লা, ইয়াল্লা। বহুত করছি। এরে, ভূমিকম্প শুরু করে আমার আতর চা খাইয়া লাগতো না তুমার। এরে, এটা ভুল কররা কিন্তু তুমি, বুঝছো নি? কাজলি, কাজলি, এরে, হুনো, আমার আন্তাজি, এরে, হুনো, না, না, হুক ভাঙি দিস, আমার কথা বুঝতে দাও। কাজলি, বুঝা, তারপরে কোনো জামাই মুই তো লাগে। আমার কথা বুঝতে না নি তুমি? আরে। ও তেরা ভাই। এ, কিতা, কিতা? ভাবি কই যিরা, বাপর বাড়ি যাইরা নি? বাপর বাড়ি যাইবা না নি? তুমার জামাই এই বিরুদ্ধে টুকা দিয়া পাঠাইলাম, কিতা টেকা মারিল মনে নি তুমার তান? কও চাইন, রাগ করি যায় আর কি। ও, ভালা অইছে। হ্যাঁ? ইলা বউ বাংলার ঘরে ঘরে অওয়া দরকার। তুমার লাখান বেটারে ছাড়িয়াও যাইতো। আমার লাখান বেটা, ইখান ঠিক, কিতা? কিতা কইছো? তো কিতা কইতাম? হ্যাঁ? অত সুন্দর বউ থাকতে তুমি মানষর দোকানো গিয়া বইতা অখন, আরে ফুলজান। কোন বাড়ি বেটি সুন্দর, কোন বাড়ি বেটি কালা, অতা তুকানিত থাকো নি? না, না, ইখান আমি তুকাইছি না। আমি তো খালি তুমার, আমি তো চা আমার লগে? ওই, ওই, ওই। কেনে আমি কিতা বিয়াতি নি? আমার জামাই আছে, ইখান জানো না নি? হুনাইতে রে ভাবি। এই, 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 ফুলজান, তুই কিন্তু হাফ মার্ডার করিলিমু কিন্তু আমি তোরে, বুঝছো? কিতা হাফ মার্ডার করতা? ওগু দেখরায় নি? ওগু দেখরায় নি? বাইরে না নি মাথা চাইর টুকা করমু কইলাম। না, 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 ইখান কইস না রে, ইখান কইস না। তোর লগে পারছো না, অখন আমার লগে আইছো নি মাইরো? না, ফোন, ইতা বেটাইন মারিয়া না নি আমার অভ্যাস। ফোন তোর কারণে আমার ঘরটা আরাই দিছি, বুঝছো নি? আমার কারণে কেনে? তে তোর কারণে। আমার কারণে কেনে অইতো? তুমি তুমার অত সুন্দর বউ দিয়া, বউরা তো চা বানাই খাইতে পারো না। আমার দোকানো গিয়া পরে না, ব্যাপার অইছে। এক কাপ গপ করো তো খান। না, না, ব্যাপার অইছে, ওই যে তুমি চার মাঝে পরিমাণ মতো দুধ দেও, আর তারপরে চিনি দেও, লবণ দেও। না, লবণ না, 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 লবণ দেও না, লবণ দেও না। তেস্তাম নি লবণ কইয়া, বুঝছো নি? মজা অয়, এর লাগি তো চা খাওয়াত গেছিলাম, বুঝছো নি? অখন আমার ঘরটা গেছে গি। আগে ঘর গো, বইন, পরে বার। অখন তুমি আমার লাগি বার অই গেছো। আমারটা হাসানি, আমার দোকানো বইয়া গিয়া রসে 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 মাত মাততায়, চা খাইতায়। অখন আমি বাদ অই গেছি, না নি? ও বইন, চা যে খাইতাম, টেকা দিতাম না নি, মাগনা খাইতাম নি? না, না, দিমু তো। এর লাগি তো আমার জামাই লিস্ট লই আইছে, হ্যাঁ? দিমু তো। কত টেকা দিছো? ও তো, ওগু আমার কাল অইছে, কাল অইছে। তুমি কাল লিস্ট কেনে পাঠাইতা আমার বউর কাছে? পাঠাইতাম না। আরে, অইছে। কিতা? আর মাত নাই। তুমি একটু, অইছে। অইছে, আর চলো, করো। ও তো। আপনারে এখান কথা কই। ইতা বেটাইন্তরে না নি একটু টাইট দেওয়া লাগে, বুঝছো নি? জামাইরে যদি টাইট না দেইন না নি, আটকাইতা পারতা না। ঘরো নিয়া বালা করি টাইট দেইন। ফুলজান, তুমিও কথা কইতে পারলায়। অইছে গো বইন। এরপরে আচ্ছা, আর চুপ আমি কিছু মাতরাম না। তুমার ঘরো যদি আর যায়, তুমার দোকানর সাইডে সাইডে যায়, তুমি আর চা দিও না। চা ভালা অয় না তো, আপা। ভাবি, তুমার লাখান চা আমি তুমার জামাইরে চা দিমু নি? আমার দোকানো গেলে আমি আগে তুমারে খবর দিমু। জামাইরে ধরিয়া লইয়া যাইও। বিশ্বাস করো, চা মজা অয় না। অখন আমার আতর চা মজা অয় না নি? আর মাতিও না। এরে, এরে, ফুলজান, অবস্থা খুব খারাপ অইবো কইলাম। তুমার জামাইরে আনতে লইয়া যাও গি। আর না আজকে বড়, বড় অসুবিধা অইবো। তুমি কিতা করবা, কিতা করবা? আমার এমনে খাইতাম না তুমার দোকানো চা, বুঝছো নি? আচ্ছা, এরে, চার মাঝে জো দিলাই, লবণ দিলাই, বুঝছো নি? ও মাই গো মাই, অখন বউরে পাইয়া পাওয়ার বাড়ি গেছে না নি? অখন আমার আতর চা মজা অয় না। ই সময় যদি ইন্ডিয়ান গিয়া পড়ি থাকতায় আমার দোকানো।